เป็นขั้นตอนการเอาพี่น้องเนาะ โอ้ย บ่ได้ลงคลิปโดนเติบพี่น้องเอ้ย บ้านข้อยก็มีเด้อ เห็ดปวกนะ นี่เลยเนาะ งานมื้อนี้ นี่ก็ลงมาเอาเนาะ โอ้ คอหักลงตัวเนาะ เอาแต่จิ้มเอาขามาเนาะ เสียดายขาเนาะ เสียดายขา เพิ่นเนาะ ตัวนี้ก็แม่นพี่น้อง นี่เนาะ ขาเพิ่นบักใหญ่เนาะ นี่ ขาแต่ดอกงามๆเนาะพี่น้องเอ้ย ขั้นตอนการเอาเนาะ เราจะวางกันเนาะ ผลงานมันพี่น้อง เห็ดปวกเนาะ สวยงามมากเนาะ เนี่ยดอกนึงเนาะ คอหักเลย โอ้ย วิธีการเอาเพิ่นพี่น้อง จิ้มมาเลยเนาะ ขาหักนะ ตัดเอาเข้าบ่ได้วะ เสียดายขา ผิดสูตร วิธีการหาเห็ดปวกพี่น้องเอ้ย นี่เนาะ ไอ้พี่น้องมาพ้อเพิ่นดอกตุ้มๆงามๆ เดี๋ยวพี่น้องเอ้ย นี่แต่ดอกงามๆเนาะ ใส่มึงดู โอ้ 10 ปลาย ที่เขาเก็บได้ละ หมู่นี่ 10 ปลายไปแล้วเนาะ คักๆ พี่น้องเอ้ย เออ เดี๋ยวเนาะ ใส่มึงดู มึงไม่ดู นี่เลยเนาะ นี่นะ พวกนะ เป็นเห็ดปวกป่าธรรมชาติเลยพี่น้อง เห็ดปวกขาใหญ่เนาะ ปวกด้านนอกนี่พี่น้อง มันจะเป็นอยู่เห็ดไข่เห็ด นี่เลยพี่น้อง เป็นเห็ดไข่เห็ดถ่านเนาะพี่น้องเนาะ จะมีผสมกันเลยพี่น้อง ทางด้านนี้จะเป็นเห็ดปวกพี่น้องเลย แต่ว่าหมานพอสมควรเนาะ นี่เลยพี่น้อง โอ้ คัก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 พี่น้องเลย ห้องรถนี่เลย ไกลหมด ห้องรถเด้อ โอ้ คักคักไปเลยพี่น้อง ผลงานเนาะ นี่แต่ดอกใหญ่พี่น้องเอ้ย นี่เนาะ ปลาเพิ่นออก อากาศพี่น้อง เป็นปราสาทนะพี่น้องเนาะ นี่เลย ผลงานพี่น้อง ได้เครื่องคุแล้วเนาะพี่น้อง โอ้ ได้เครื่องคุเลย ป๊าดโถพี่น้อง งามกันเนาะ หาเห็นอีกหมู่หนึ่งเต็มคุเลย